މި އަޅުގަނޑާ ޖާބިރާ މި އަޅުމެން ޝޯ ތެރެއިން ބައްދަލުވި ދުވަހެއްގަ މި ޖާބިރު ވިދާޅުވި، ޖާބިރު އެންމެ ބޮޑަށް މި ބޭނުންފުޅުވަނީ ރައީސް ޔާމީން ޖަލުގަ އިންނަވާ ތަން ދެކޭށޭ. އެދުވަހަކުން ވަޑައި ވިދާޅުވާނަމޭ، މި ކަލޯ ކޮބާ ކިހިނެއް ހީވޭ ހެއްޔޭ އިނގޭތޯ؟ ދެން އަޅުގަނޑު ސުވާލު ކުރިން މި ސިޔާސީ ބޭނުމަކަށްޓަކާ ރައީސް ޔާމީނާއެކު މަސައްކަތް ކުރައްވާނެ ވިދާޅުވި ނުކުރައްވާނަމޭ. އޭގެ ފަހުން އަޅުގަނޑަށް މި މަޖިލީހުގެ އެއްދުވަހު އަޑުއިވުނު ޖާބިރު ވަރަށް ހަމަ އަޑުހަރުކޮށް ވިދާޅުވާތީ ރައީސް ޔާމީން ހަމަ ދޫކޮށްލާށޭ އިނގޭތޯ؟ ދޫކޮށްލާށޭ، ތިމަންނާއޭ މި ގޮވާނެ ދޫކޮށްލާށޭ. މިހާރު ބަދަލުވީތޯ އެ ޚިޔާލު؟ ނޯ، މިހާރު ރައީސް ޔާމީނު ކުށްވެރިއެއް އޭނައަކީ. އޭނާ ޖަލުގަ ހުންނަން ޖެހޭ. ޖަލާ. ދެން އަޅުގަނޑުމެން ރައީސްކަން ކޮށްފަ ހުރި މީހެއް ވީމަ ގާތް ރައްޓެއްސެއް ޔާމީނަކީ. ދެން އެގޮތުން އޭނަ ދޫކޮށްލަން މި ގޮވަނީ. ރައްޓެއްސެއް ގޮތުން. ވަރަށް ގާތް ރައްޓެއްސެއް. ޔާމީނާ އަޅުގަނޑު ރައްޓެހިވި ރައްޓެހިކަމުގެ ހުރިހާ މަންފާއެއް އޭނައަކީ ނަގާ މީހެއް. އެހެންތޯ؟ ވަރަށް އެހެން ކަހަލަ މީހެއް. ޔާމީނު ވެސް އެނގޭ ދެން މިހާރު އަޅުގަނޑަކަށް. ދެން ނިމިގެން ދިޔަ ވަރަށް ދެރަކޮށް ޔާމީނު ހިތްޕުޅަށް އަރާވަޑައިގަތީ ރާއްޖެއަކީ ތިމަންނާގެ ގޮވިފާ ލައްބައެއް ކަމަށް. ދިވެހި ރައްޔިތުންނަކީ ތިމަންނާގެ އަޅުން ކަމަށް. ގާތްގަނޑަކަށް މި އެއްކަލަ މި ކޮންމެސް ޒަމާނެއްގެ ވެރިކަމެއް އޭނަ ކުރައްވަން އުޅުނީ. މިހާ 21 ވަނަ ގަރުނުގެ ވެރިކަމެއް ނޫން އޭނަ ކުރަން އުޅުނީ. ދެން އޭނަ އޭތި ޖަލުގަ. ދެން އަޅުގަނޑު ރައީސަށް ވެސް މި ދަންނަވަނީ އޭނައަށް ވެސް އިޙުސާންތެރިވާށޭ. ދެން ރައީސަށް ކުރެވޭނެ މާ ބޮޑު ކަމެއް އޮތް ކަމަކަސް ގަބޫލެއް ނުކުރެވޭ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އާދޭސް ދަންނަވާ ވެސް އޭނަ ވެސް މި އަނެއް ގެޔާ ހަމަޔަށް ވެސް ދެވޭތޯ ބަލަނީ. އެކަމަކު އެކަން ކުރެވޭނެ ގޮތެއް އޮވެގެން ތާ ވާނީ. އަޅުގަނޑުމެން މަޖިލިސް މެމްބަރު. އަޅުގަނޑު ޒާތީ ކަމެއް ނެތް ޔާމީނަކާ ވެސް. އެކަމަކު ޔާމީނު އަޅުގަނޑަށް ކުރި ކަންތައްތަކަށް އަޅުގަނޑަށް އުނދަގުލޭ މާފް ކުރަން. މި ގައުމަށް އޭނަ ކުރި ކަންތައްތައް. އަޅުގަނޑު ޖާބިރު ޕާސަނަލީ އޭނަ ކުރި ކަންތައްތަކީ ލަންޑަނުގަ ޓްރެޕް ކޮށްފަ ބެހެއްޓުމާ، މުދާ ފޭރިގަތުމާ، އަޅުގަނޑުމެންގެ ލާރި ބޭނުންކޮށްގެން ކަންތައްތައް ކޮށްފަ އަޅުގަނޑުމެން ދޯކާ ދިނުމާ، މި ރާއްޖޭގެ ރައްޔިތުންނަށް އޮޅުވާލުމާ، މި ރާއްޖޭން އޭނަ ކުރި ކޮންމެ ކަމަކުން ބޮޑު އެއްޗެއް އޭނަ ޖީބަށް ޖަހާލާން ދިޔުމާ، އޭނަ ވަރުގެ މޮޅު މީހެއް ނެތްކަމަށް ދެކޮޅު ދެކޮޅަށް އެނބުރުމާ، އެކަހަލަ ކަންތައްތަކެއް އަޅުގަނޑު ލައިކް. މި ރާއްޖެ މިހާރު މި ތަހުޒީބު ގައުމެއް މީ 21 ވަނަ ގަރުނު. އޭނަ އުޅުނީ ކޮން ގަރުނެއް ކަމަކަށް އަޅުގަނޑަކަށް ނޭނގެ. އޭނަ ޖަލުގަ ބާންދާށޭ. ދެން އޭނަ ގެޔަށް ގެނެސް ދިނުމާ، އޭނަ މިނިވަން ކުރުމަށް އަޅުގަނޑުމެން އެދުމާ، އެކަހަލަ ކަންތައްތަކެއް އަޅުގަނޑު އަބަދު ސިޔާސީ މީހުން އަބަދު އުޅޭނީ ކޮންމެސް މީހެއްގެ ހެޔޮކަމެއް ކޮށްދެވޭތޯ. އަޅުގަނޑުމެން މިއުޅެނީ ނުބައިވެގެނެއް ނޫން. އަޅުގަނޑުމެން ކުށެއް ނޫނެއްނު. ރާއްޖެ ޓީވީ އިރުކޮޅާ ބަންދުކޮށް މިތާ އުޅޭ އެންމެން ހައްޔަރުކޮށް، އެ ޔާމީނު އިރުގަ ހީވަނީ މޮޔަވެގެން އުޅޭ. އޭނަ ހީވަނީ ހަކަނޑި ކާ އުޅޭ، ބޭސް ކާ އުޅޭ މީހެއް. ކޮންމެސް މީހަކު ހައްޔަރުނުކޮށް ނިދިވެސް ނާދޭ. އޭނަ ކަންތައް ތަންކޮޅެއް ބޮޑުވެއްޖެނު މި ގައުމުގަ. ނުތަ މި ތައި ވާން އެއްޗު. ދެން މި އަނެއް ވާހަކަ އިނގޭ.